हरे कृष्ण प्रभु जी, प्रणामाल। हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज बिहारी। हरी जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। जय राधा माधव माधव कुंज कुंज बिहारी। विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपीजन वल्लभा गिरिवरधारी। गोपी जन वल्लभ गिरिवरदारी। गोपीजन वल्लभा गिरिवरधारी। यशोदनंदना व्रज जन रंजना। यशोदानं व्रजनरञ्जना। यशोदनंदना व्रज जन रंजना। यशोदानं व्रजनरञ्जना। यमुना तीरावनचारी। यमुना तीरावनचारी। यमुना तीरा जय राधा माधव कुंज विहारी। जय हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्ण हरे कृष्ण कृष्णा कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण हरे हरे कृष्णा कृष्ण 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 हरे हरे हरे। हरे राम हरे राम हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे हरे कृष्णा कृष्ण हरे कृष्णा हरे कृष्ण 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 हरे हरे। हरे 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 राम हरे राम हरे राम हरे राम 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 हरे राम हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे हरे कृष्णा कृष्ण हरे हरे कृष्णा कृष्ण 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 हरे हरे हरे। हरे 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 राम हरे हरे राम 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 हरे राम राम हरे हरे।
హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే హరే జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే జయ రాధా రాధా గోవింద రాధా గోవింద శ్రీ రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా రాధా నీల మాధవ్ శ్రీ రాధే జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్రా జగన్నాథ జగన్నాథ బలదేవా సుభద్ర జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ జయ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ జయ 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 గురుదేవ్ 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 జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ హరి బోల్ హరి బోల్ గౌర ప్రేమానందే హరి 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 బోల్ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ హరే కృష్ణ ప్రభు ప్రణామాలు హరే కృష్ణ ప్రణామం హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలు సో హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామం. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలో మనము భక్త ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటిది, సో ఆయన గృహానికి వచ్చినటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది ఇప్పుడు ప్రజెంట్ క్లాసులలో. హరే కృష్ణ. సో ఈరోజు మనము ఈ 4వ స్కందము 9వ అధ్యాయములోని 46 మరియు 47వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అంశాలను చూద్దాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం
भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो नमो भगवते भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలోని 46వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సురుచిస్తం సముత్థాప్య సురిసిస్తం సముత్థాప్య సురుచిస్తం సముత్థాప్య పాదావనతమర్భకం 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 పరిష్వజ్యాహ జీవేతి పరిష్వజ్యాహ జీవేతి పరిస్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా బాష్పగద్గదయా గిరా బాష్పగద్గదయా గిరా సురుచిస్తం సముత్థాప్య పాదావనతమర్భకం సురుచిస్తం సముత్థాప్య పాదావనతమర్భకం పరిస్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా
పరిస్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా చురిచిత్తం సముత్తాప్య పాధావనతమర్భకం పరిస్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా హరే కృష్ణ. భారతీ మాతాజీ, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామం. సురుచిస్తం సముత్తాప్య పాదావనతమర్భకం పరిష్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. సురుచిస్తం సముద్దాప్య పాదావనతమర్భకం పరిష్వజ్యః జీవేతి బాష్పగద్గదయా గిరా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సురుచిస్త సమర్థాప్య పాదవనత పరిష్యః జీవేతి బాష్పగద్గదయా గిరా. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. సురుచిస్తం సముత్తాప్య పాదావనతమర్భకం పరిషజ్వాహ జీవేతి బాష్ప గద్గదయా గిరా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాశరావు ప్రభు, కోటేశ్వరి మాతాజీ. हरे कृष्ण प्रभु, दंडवत प्रणाम। सुरचित्तं समुत्थाप्य पादावनतमर्भकं परिष्वज्याह जीवेति बाष्पगद्गदया गिरा. धन्यवादाలు प्रभु. हरे कृष्ण. హరే కృష్ణ గురూజీ. సురుచిస్తం సముత్తాప్య పాదావనతమర్భకం పరిష్యజాహ జీవేతి బాష్పగద్గదయా గిరా. హరే కృష్ణ గురూజీ. శ్లోకంలో ఉన్న పదాల అర్థాలు భావం చూద్దాం. చురిచిహి, సురుచిః చురిచి, సురుచి తం తం అతనిని, అతనిని సముత్తాప్య లేవనెత్తి, పాద అవనతం పాదముల చెంత వాలిన, తన పాదముల చెంత వాలిన అర్భకం బాలుని పరిస్వజ్య ఆలింగనము చేసుకుని, ఆలింగనము చేసుకొని ఆహా ఆమె పలికెను, జీవా చిరంజీవి యగుము, ఇతి అని బాష్ప కన్నీటితో గద్గదయా గద్గదమగు గిరా వాక్కులతో చిన్న పిల్లవాడు చిన్న తీసుకురాలే, ఇంకొక్కటేగా ఉంది. చిన్న పిల్లవాడు అదే కొనుక్కురాలి. హరే కృష్ణ. చిన్న పిల్లవాడు పాదములకు నమస్కరించుటను కాంచిన చురిచి
గాంచిన సురుచి వెంటనే వెంటనే నువ్వుని వెంటనే అతనిని లేవనెత్తి అతని లేవనెత్తి ఆలింగనము చేసుకొని ఆలింగనము చేసుకొని ప్రేమాశ్రువులతో చిరంజీవి వగుము అని గద్గద కంఠముతో ఆశీర్వదించెను. శ్రీ కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 47వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ డు. యస్య ప్రసన్నో భగవాన్ యస్య ప్రసన్నో భగవాన్ యస్య ప్రసన్నో భగవాన్ యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్యాధిభిరహిరిః గుణైర్మైత్ర్యాధిభిహరిః గుణైర్మైత్ర్యాధిభిరహైరిః తస్మై నమంతి భూతాని తస్మై నమంతి భూతాని తస్మై నమంతి భూతాని నిమ్నమాప ఇవ స్వయం నిమ్నమాప ఇవ స్వయం నిమ్నమాప ఇవ స్వయం యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్ర్యాధిభిహరిః యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్ర్యాధిభిహరిః యస్య ప్రసన్నో భగవాన్ తస్మై నమంతి భూతాని నిమ్నమాప ఇవ స్వయం తస్మై నమంతి తస్మై నమంతి భూతాని నిమ్నమాప ఇవ స్వయం తస్మై నమంతి యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్ర్యాధిభిహరిః తస్మై నమంతి భూతాని నిమ్నమాప ఇవ స్వయం యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్ర్యాధిభిహరిః నమంతి భూతాని విశాలవతి మాతాజీ, మాధవి నీలపు మాతాజీ. हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्याभिहरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु. यस्य प्रसन्नो भगवान्
हरिः तस्मै नमन्ति भूतानि स्वयं नागरत्न माताजी गैलेक्सी 1A70। हरे कृष्ण प्रभु जी। तस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापैव स्वयं। हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः हरे कृष्ण। चामुंडेश्वरी माताजी, वसुंधरा माताजी। हरे कृष्ण प्रभु। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापैव स्वयं। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण। हरे कृष्ण। मंजुभाषिनी माताजी, वृंदा माताजी। हरे कृष्ण प्रभु जी प्रणामालु। यस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापायिव स्वयं। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापः इव स्वयं। हरे कृष्ण। रामनारायण चौधरी प्रभु, वसंतबाई माताजी। हरे कृष्ण प्रभु जी दंडवत प्रणाम। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापैव स्वयं। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी प्रणामालु। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण। श्रीलता माताजी, उज्ज्वला माताजी। हरे कृष्ण प्रभु जी प्रणाम प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापायिव स्वयं। हरे कृष्ण प्रभु जी। धन्यवादाలు प्रभु जी। हरे कृष्ण। उज्ज्वला माताजी। हरे कृष्ण। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। रामकृष्ण शास्त्री प्रभु, भक्तवत्सल मुरारिदास प्रभु। हरे कृष्ण प्रभु जी प्रणामाल। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्याभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण। हरे कृष्ण। यामिनी माताजी, गिरिजा माताजी। हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। हरे कृष्ण प्रभु जी। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयं। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాం. హరే కృష్ణ. యస్యా ఎవని ఎడా ప్రసన్నః ప్రసన్నుడగునో భగవాన్ దేవదేవుడగు
దేవదేవుడగు గుణైః గుణైః గుణములచే గుణములచే మైత్రీ ఆదిభిః మైత్రీ మొదలగు హరిః శ్రీహరి తస్మై అతనికి నమంతి గౌరవము నిత్తురు భూతాని జీవులందరును నిమ్నం అల్లమునకు ఆపహ జలము ఇవ వలే స్వయం అప్రయత్నముగా హరే కృష్ణ భావం దేవదేవుడకు శ్రీహరితో మైత్రీ భావము కారణమున దివ్య గుణములు కలిగి ఉన్న వారికి నీరు అప్రయత్నముగా పల్లమునకు ప్రవహించునట్లు సమస్త జీవులు గౌరవము నొసగుదురు. హరే కృష్ణ. నీరజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాష్యం బై శ్రీల ప్రభుపాద్ వారికి జై. ధ్రువుని పట్ల ఏమాత్రము అనుకూలముగా లేనట్టి సురుచి ఎందులకై అతనిని చిరంజీవి కమ్ము అనుచు ఆశీర్వదించెనని ఇచ్చట ప్రశ్న ఉదయించగలదు. ఆమె కూడా అతని శుభమునే వాంఛించినదని ఆ ఆశీర్వాదము యొక్క భావము. ఆ ప్రశ్నకు ఈ శ్లోకమున సమాధానం ఒసగబడినది. ధ్రువుడు భగవదనుగ్రహమును బడిసెను. దానిచే అతని యందు కలిగిన దివ్య గుణముల వలన ప్రతి ఒక్కరూ అతనికి నీరు పల్లమునకు ప్రవహించునట్లు గౌరవమును ఆశీర్వాదమును ఒసగవలసినది. భగవద్భక్తుడు ఎవ్వరి నుండి గౌరవమును కోరడు. అయినను అతడెచ్చటికేగినను ప్రపంచ జనులందరితోనూ గౌరవమందును. సమస్త ఉద్భవములకు కారణమైన భగవానుని ప్రసన్నుని చేసిన భక్తుడు అప్రయత్నముగానే ఎల్లరకు ముదమును కూర్చును. అందువలన ఎల్లరూ అతనిని గౌరవింతురు. ఈ కారణముననే బృందావనమునందలి షడ్గోస్వాములు సమస్త విశ్వమునందు గౌరవింపబడుదురని శ్రీ శ్రీనివాసాచార్యులు పలికిరి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకాలకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము భాష్యంలో. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినికి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ధ్రువుడు తన గృహానికి తిరిగి వచ్చుట అనేటువంటి అంశంలో ధ్రువుడు వనరించినటువంటి భక్తి కారణంగా అతడు సో అంటే అతడు నిర్వహించినటువంటి విశుద్ధమైనటువంటి భక్తి యోగమునకు సాక్షాత్తు ఆ భగవంతుడు సంతృప్తి చెంది ఆయనకి దర్శనం ఇవ్వడము. సో మరి ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి ధ్రువుడు తిరిగి అంటే ఆ భగవంతుడు తనకిచ్చినటువంటి వరాలలో తనకు ప్రదానం చేయబడినటువంటి ఆ వరాలలో ముఖ్యంగా అతడు భౌతికమైనటువంటి భావాన్ని అంటే భౌతికమైనటువంటి విషయాలను తనకి వసిగినటువంటి కారణంగా అతడు అసంతృప్తితో తిరిగి ఇంటికి వస్తూ ఉన్నటువంటి విషయాన్ని మనము గాంచి అంటే తన యొక్క దీనమైనటువంటి స్థితికి, ఎందుకంటే ముక్తి ప్రదాత అయినటువంటి దేవదేవుడు మరి ఎందుకంటే భగవంతుని సంతృప్తి పరచడం అనేది అంత సాధారణంగా ఎంతో కష్టంతో కూడినటువంటిది. అది జరిపినాక కూడా ఒక అన్ని ఇవ్వగలిగేటువంటి చక్రవర్తిని నువ్వు ఒక సాధారణమైనటువంటి పేదవాడు నూకలు అడిగినట్లుగా నా కోరికలు ఉన్నవి, భౌతికమైనవి నేను కోరుకున్నానే అని చింతిస్తూ తను ఇంటికి తిరిగి వస్తూ ఉన్నటువంటి విషయాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలోనే మరి ఆ అంతఃపురానికి అతడు వస్తూ ఉన్నటువంటి గృహానికి వస్తూ ఉన్నప్పుడు ఉత్తానపాదుడు ఆ వార్త మొదటగా నమ్మలేకపోయినట్లుగా మనము చూసినటువంటి, ఎందుకంటే చిన్నపిల్లవాడుగా అడవులకి ఆ అడవులలో అతడు అన్ని రోజులు ఉన్నాడంటే మరి ఆ చిన్నపిల్లవాడు ఆ అడవులో ఉన్నటువంటి మృగాల చేత సంహరించబడి ఉంటాడేమో అని ఆయన ఉన్నటువంటిది. కానీ మరి అంతకుముందే నారదుడు అతనికి ఇచ్చినటువంటి మాట అంటే తనకు చెప్పినటువంటి మాట ప్రకారంగా అతడు తన పుత్రుడు వస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకొని ఆ ఉత్సాహంతో మరి ఆ రథమునెక్కి బ్రాహ్మణులను, కులవృద్ధులను, మంత్రులను, బంధువులందరినీ కూడి పురము నుండి ఎదురుగా స్వాగతం పలకటానికి వెళ్తూ ఉన్నటువంటి సందర్భాలు. తదుపరి ధ్రువుడు సమీపంకు రాగానే మరి ఆయనని దర్శించుకొని ఎంతో ఆప్యాయతతో మరి ఆ ఉత్తానపాదుడు మరి ధ్రువుని అంటే తనకు నమస్కారం చేసినటువంటి తన పుత్రుడైనటువంటి ధ్రువుని యొక్క శిరమును మాటి మాటికి ఆగ్రానించి ఆనందాశ్రువులతో అతన్ని అభిషేకించాడు అనేటువంటి విషయాన్ని చూసాం. తదుపరి ఆ ధ్రువుడు, ఎందుకంటే అంతకుముందు అతడు భౌతికమైనటువంటి భావనలతో, రజోగుణ భావనతో ఉన్నటువంటి ధ్రువుడు ఎప్పుడైతే భక్తి యోగంలో నిమగ్నమయ్యాడో, ఆ భగవంతుని యొక్క దర్శనం అతనికి జరిగిందో, అతడు ఇక్కడ మనకి పూర్వపు శ్లోకంలో సజ్జనాగ్రియఘు అంటూ ధ్రువుణ్ణి సంబోధించబడినటువంటి అంశాన్ని చూసినటువంటిది. సాధారణంగా మంచి గుణాలను కలిగి ఉన్నటువంటి వారు సజ్జనులుగా పిలువబడేటువంటి, ఆ సజ్జనులలో కూడా అగ్రుడుగా విశుద్ధ భక్తుడు సంబోధించబడుతూ ఉన్నటువంటి, అంటే ఆ సజ్జనులలో సర్వశ్రేష్ఠుడైనటువంటి వాడుగా ఇక్కడ ధ్రువుడు విశుద్ధమైనటువంటి భక్తుడు అయిన కారణంగా అతన్ని ఆ విధంగా సంబోధించేటువంటి విషయము. సో ఇక ఎందుకంటే తదుపరి
ఆ ధ్రువుడు తొలుత తండ్రి పాదములకు నమస్కరించడము, ఆ తరుపది మరి ధ్రువుడు తన యొక్క ఇరువురు తల్లులైనటువంటి తన సొంత తల్లి అయినటువంటి సునీతికి, అలాగే పినతల్లి అయినటువంటి సురుచి యొక్క పాదాలకు ఆయన నమస్కారం చేశాడు అనేటువంటి విషయాన్ని పూర్వపు శ్లోకాలలో మనము చూసినటువంటి అంశాలు. ఇక ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ శ్లోకాలలో ఇంకా చెప్పబడుతూ ఉన్నటువంటిది సురిచిస్తం సముత్తాప్య పాధావనతమర్భకం పరిస్వజ్యాహ జీవేతి బాష్పగద్గదయా గిరా. సో ఇక చిన్నపిల్లవాడైనటువంటి ఆ ధ్రువుడు తన పాదాలకు నమస్కరించుటను గమనించినటువంటి సురుచి, ఆ ధ్రువుడి యొక్క పినతల్లి అయినటువంటి సురుచి వెంటనే ఆ ధ్రువుణ్ణి లేవనెత్తి ఆలింగనం చేసుకుని ప్రేమాశ్రువులతో చిరంజీవి అగోము అని ఆమె గద్గద కంఠముతో ఆశ్వాదించినది అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ ఆ ధ్రువుడు మొదట తండ్రికి, ఆ తదుపరి తల్లులిద్దరికి కూడా ఆయన నమస్కరించడము, అది గమనించినటువంటి ఇక్కడ సురుచి అంటే తనకు నమస్కరించినటువంటి ధ్రువుణ్ణి లేవనెత్తి లేపి ఆమె ఎంతో ప్రేమతో చిరంజీవి అగు అంటూ ఆ గద్గద కంఠంతో ఆయనని ఆశీర్వదించినది అని చెప్తారు. సో తదుపరి శ్లోకంలో యస్య ప్రసన్నో భగవాన్ గుణైర్మైత్ర్యాదిభిః హరిః తస్మై నమంతి భూతాని నిమ్నమాప ఇవ స్వయం. సో ఇక్కడ ఇక చెప్తున్నారు, ఇంకా కొనసాగిస్తూ చెప్పబడుతూ ఉన్నటువంటి యస్య ప్రసన్నో భగవాన్, ఎవరి ఎడ అయితే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ప్రసన్నుడగునో, ఆ ప్రసన్నమైనటువంటి ఆ కారణం ఎందుకు, మరి దివ్య గుణాలు ఉన్నటువంటి వానికి ఆయన ప్రసన్నమైనటువంటి. సో ఆ దేవదేవుడితో ఎవరైతే మైత్రి ఆదివి హరిహి, ఆ శ్రీహరి ఎడ, ఆ శ్రీహరి యొక్క గుణాల ఎడ మరి ఆకర్షితులై ఉన్నటువంటి అటువంటి వానికి తస్మై, అటువంటి వానికి నమంతి భూతాని. సో ఎవరైతే ఆ భగవంతుడిని ఆశ్రయించినటువంటి, సాధారణంగా అంటే భక్తులకు లేదా సాధువులకు అని చెప్తూ ఉంటాం కదా. సో భక్తులకు మిగిలిన జనులందరూ కూడా గౌరవాన్ని ఇస్తారు, ఆ భగవంతుని యొక్క భక్తులకు గౌరవాన్ని ఇస్తారు అని చెప్తూ ఉన్నటువంటిది. ఎలా అంటే చెప్తున్నారు, ఇక్కడ ఉపమానం చెప్తున్నారు. నిమ్నం ఆప ఇవ స్వయం, నీరు పల్లానికి అప్రయత్నంగానే ప్రవహిస్తుంది. అందుకే మనకి సామెతలు చెప్తూ ఉంటుంటారు చిన్నప్పుడు, నీరు పల్ల మెరుగు నిజము దేవుడు ఎరుగు అంటూ చెప్తూ ఉండేటువంటి వాటి విషయాల్లో ఉంటుంది కదా. సో నీరు సహజ సిద్ధంగానే పల్లము అంటే లోతుగా అంటే కింది వైపుకు, నిమ్న ప్రదేశం వైపుకు, పల్లం వైపుకు ప్రవేశించినట్లుగానే ఆ సాధువులను చూడగానే, ఆ శ్రీహరి యొక్క భక్తులను చూడగానే మిగిలిన జనులందరూ కూడా గౌరవపూర్వకంగా వారికి చేస్తారు అని చెప్తారు. సో ఇది చాలా మందికి మనము అంటే సాధారణమైనటువంటి ఈ భౌతిక జగత్తులో ఉన్నటువంటి పరిస్థితులలో
గమనించలేరు ఈ భౌతిక చక్షువులతో. కనుక మనం బాహ్యంగా ఆ సాంప్రదాయమైనటువంటి వస్త్రధారణ ధరించి ఆ తిలకం ధరించుకొని వెళ్తే హరే కృష్ణ, అయ్యో వీళ్ళు ఇస్కాన్ భక్తులా, లేదు సాధారణంగా మనకి మన సనాతన ధర్మంలో మనకు ఉన్నటువంటి విషయాల్లో సాధువు వచ్చారంటే గౌరవపూర్వకంగా ఆహ్వానపరుస్తూ ఉంటుంటాం. సో అందుకే ఇక్కడ మరి ఆ ధ్రువుడు ఆ భగవంతుని యొక్క భక్తుడు, ఆ భగవంతుని సాన్నిధ్యాన్ని పొందినటువంటి వాడు కనుక మరి సహజంగానే అటువంటి భక్తులను, ఎందుకంటే భక్తులను చూసినప్పుడు సాధారణంగా భక్తి మన అంటే సాధారణంగా వాట్ వి ఆర్ ఇయరింగ్ అని చెప్తుంటారు. సాధారణ మన ప్రవర్తన మనం ఇది ఉంటుంది. సో కాబట్టి ఎప్పుడైతే ధ్రువుడు విశుద్ధ భక్తుడిగా మారిపోయాడో ఆయన చూడగానే అందరికీ ఆ విధమైనటువంటి భావనే కలుగుతుంది అనేటువంటి చెప్తున్నారు. ఎందుకు వచ్చింది ఇక్కడ అంటే ముఖ్యంగా ఇక్కడ మరి ఈ వివరణ శ్రీల ప్రభుపాదులు వారిస్తూ ఉన్నారు ఇక్కడ. సో అంతకుముందు శ్లోకంలో ఆమె జీవ ఇతి అంటే చిరంజీవి అగు అంటూ బాష్ప గద్గదయా గిరా అంటే ఆ గద్గదమైనటువంటి మాటలతో కన్నీటితో ఆమె ఆ విధంగా పలికినటువంటిది. సో ఎలా పలుకుతుంది ఆమె? ఎందుకంటే అంతకుముందు మరి అతన్ని ఎంతో ఇబ్బంది పట్టి కనీసం తన తండ్రి ఒడిలో కూర్చొని ఆడుకోవడానికి కూడా అవకాశం ఇవ్వనటువంటి ఆవిడ ఇప్పుడు చిరంజీవి అగు నాన్న అని ఎలా దీవించగలిగింది అనే డౌట్ వస్తుంది కదా అనేటువంటి దానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. అందుకనే తదుపరి మనకి వివరణలో కూడా చెప్పబడింది. దేవదేవుడకు శ్రీహరితో మైత్రీభావము కారణంగా దివ్య గుణములు కలిగి ఉన్నటువంటి వానికి నీరు అప్రయత్నంగా పల్లమునకు ప్రవేశించినట్లుగానే సమస్త జీవులు కూడా వారికి గౌరవమును వసుగుదురు అంటూ చెప్పబడినటువంటి ఈ శ్లోకం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, మనకి భాష్యంలో చెప్తూ ఉన్నటువంటిది. మరి వాస్తవానికి సురుచి ఏ విధంగా కూడా అంతకుముందు చూసినటువంటి పరిస్థితులను బట్టి చూసినట్లయితే ధ్రువుడికి ఏ విధంగా కూడా ఆమె అనుకూలంగా లేనటువంటిది. అటువంటి ఆవిడ ఎలా చిరంజీవిగా ఉండు నాయన అని ఎలా దీవిస్తుంది అనే డౌట్ వచ్చి ఉండవచ్చు. సో అందుకే తదుపరి ఈ శ్లోకం ఈ విధంగా వివరించబడినటువంటి అంశాన్ని మనకి చెప్తూ ఉన్నారు. ఎందుకంటే చిరంజీవి అన్నది అంటే ఆమె అంతకుముందు ఏమన్నది, ఒక రకంగా నీవు ఈ సింహాసనాన్ని అధిష్ఠించాలి అంటే నీవు తిరిగి నా గర్భంలో జన్మించాలి అని అన్నది కదా. అంటే దాని అర్థం ఏంటి? ఇప్పుడున్నటువంటి ఈ జీవితాన్ని చాలిస్తేనే కదా తిరిగి మళ్ళీ ఆమె గర్భంలో పుట్టగలిగేది. ఒక రకంగా అతడిని ఈ దేహం చాలించమనేటువంటి భావంతో మాట్లాడినట్టుగా అనుకోవచ్చు. కానీ ఇప్పుడు ఎలా ఉంది ఆమె ప్రవర్తన అంటే చిరంజీవిగా వర్ధిల్లు నాన్న అంటూ దీవించినటువంటిది. సో కనుకనే ఇక్కడ ఆమె ఎలా శుభాన్ని, అంతకుముందేమో ఒక రకంగా చెప్పాలంటే నీవు మరణించు అన్నట్లుగానే చెప్పినటువంటిది, ఇప్పుడు మళ్ళీ చిరంజీవిగా ఉండు అంటూ ఆశీర్వదించినటువంటి ఒక భావనకి. సో ఇక్కడ చెప్తున్నది ఏంటంటే శ్రీల ప్రభుపాదుల వారు మనకి భగవద్దు అనుగ్రహాన్ని పొందినటువంటి అంటే ఒక రకంగా చెప్పాలంటే భక్తి భావనల్లో నెలకొన్నటువంటి వారు. మరి ధ్రువుడిలో ఈ పరిస్థితి మనం చూస్తూనే ఉన్నాం. ఎందుకంటే అంతకు ముందు భక్తిలో నెలకొనకు ముందు తన యొక్క ఆధ్యాత్మిక ఆచార్యుడి యొక్క దర్శనం మునుపు అతడిలో ఉన్నటువంటి స్థితి, ఆ భగవద్ దర్శనమైన తర్వాత అతడిలో కలిగినటువంటి మార్పులను మనము గమనిస్తూనే చూస్తూ ఉన్నటువంటిది కదా. సో కనుక మరి అలాంటి పరిస్థితులలో ఆ ధ్రువుడు భగవంతుని యొక్క అనుగ్రహాన్ని పొందినటువంటి కారణంగా అతడు దివ్య గుణాలు అతనిలో కలిగాయి అనేటువంటిది ఫస్ట్. కనుకనే అంతకుముందు ఎంతో ఆక్రోషంగా ఉండి తన తమ్ముడిపై, సోదరుడి పైన, తర్వాత పినతల్లి పైన
ప్రతీకార భావనతోనే ఆ భగవంతుణ్ణి ఆశ్రయించి తాత ముత్తాతల కంటే కూడా గొప్ప రాజ్యాన్ని పొందాలి అనేటువంటి ఒక భావనలో అతడు ఉన్నటువంటిది. కానీ ఇప్పుడు అదే ధ్రువుడు ఇంటికి వచ్చిన తర్వాత, ఆ భగవద్ దర్శనమైన తర్వాత ఇంటికి వచ్చి తన తండ్రిని, తర్వాత ఇద్దరు తల్లులకు అని చెప్తున్నారు. అంటే ఆయన యొక్క ప్రవర్తన బట్టి ఇక్కడ మాట్లాడుతున్న ఇద్దరిని కూడా ఆయన తల్లిలాగానే భావించినటువంటి వాడు. సో కనుకనే తన సునీతికి అలాగే సురుచికి పాదాభివందనాలు చేసినటువంటి విషయాన్ని మనం చూసినటువంటి ఆ పాదాభివందనాలు కావించినటువంటి పరిస్థితి. అంటే ధ్రువుడు ఇప్పుడు దివ్య గుణాలను కలిగి ఉండి ప్రతీకార భావన కానీ సర్వజీవుల ఎడ సమత్వ భావంతో ఉన్నటువంటి వాడు, ఒక విశుద్ధ భక్తుడు. మరి సమత్వ భావంతో, శత్రు మిత్రత్వాలు ఏవి ఉండవు, శత్రుత్వ భావం అంటూ లేనటువంటి వాడు. సో కనుకనే ఆ విధంగా ఆమెకు నమస్కరించడం. సో ఆ విధంగా చూడగానే మనకి, అందుకని మనకు తెలుసు, కొంతమంది కొన్ని చూస్తాం. సో ఆయన్ని చూడగానే ధ్రువుల్లో కలిగినటువంటి మార్పులు, ధ్రువుల్లో ఉన్నటువంటి ఆ దివ్య లక్షణాలను గమనించినటువంటి సురుచి కూడా ఎంతో భిన్నమైనటువంటి భావనలతో ఉన్నటువంటి ఆవిడ కూడా ఇక్కడ మారినటువంటి విషయాన్ని మనం చూస్తూ ఉన్నాం. సో కనుకనే ఆ దివ్య గుణాలు, ధ్రువుల్లో కలిగినటువంటి దివ్య గుణాల వల్ల నీరు ఏ విధంగా అయితే పల్లమునకు ప్రవహిస్తూ ఉంటుందో అదే విధంగా సర్వజనులు కూడా విశుద్ధమైనటువంటి భక్తులను, అందుకే భక్తులకి ఎక్కడైనా కూడా భక్తి భావంలో ఉండేటువంటి వారికి గౌరవము మర్యాదలతో ఇస్తూ జరుగుతూ ఉంటుంటుంది. సో కనుక మరి ఆ గౌరవము, ఆశీర్వాదము ప్రతి ఒక్కళ్ళు ఇస్తారు, ఇవ్వవలసినదే అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అదేవిధంగా ఇక్కడ చెప్తూ ఉన్నటువంటి మరొక ముఖ్యమైనటువంటి అంశం కూడా, భక్తుడు ఎవరి నుండి కూడా గౌరవమును కోరడు. అతడు ఎచ్చటికి ఏగినను, ఎక్కడికి వెళ్ళినా ప్రపంచ జనులందరితోనూ గౌరవమందును చెప్తున్నటువంటిది. సో దీనికి మనకి చైతన్య మహాప్రభువుల వారు ఒక భక్తుడు ఎలా ఉండాలో, తృణాదపి సునిచేర తరూరివా సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరిహి అంటూ, భక్తుడు అనేటువంటి వాడు తనను గడ్డిపూస కంటే తేలిక భావంతో ఉండాలి అని చెప్తూ ఉంటుంటారు. ఇతరుల నుండి గౌరవాన్ని ఎప్పుడు కూడా వాంఛించవద్దు అని చెప్తూ ఉంటుంటారు. ఇతరులను ఎంతో గౌరవంతో చూడాలి అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ మరి వాస్తవానికి మనం శ్రీల ప్రభుపాదుల వారు ఈ భారతదేశాన్ని వదిలి హిప్పీ కల్చర్ నుండి భోగభాగ్యాలతో ఆ మందు మగువ మత్తులతో తూలియాడుతూ హిప్పీ కల్చర్లో ఉన్నటువంటి జనులను ఉద్ధరించడానికి ఆయన అక్కడికి వెళ్తారు. సో మరి ఆయన వాస్తవానికి అక్కడికి కార్గో షిప్లో అక్కడికి వెళ్ళినటువంటి సందర్భంలో ఆయనకి ఎవరు కూడా స్వాగత మర్యాదలు పలికేటువంటి వాళ్ళు కూడా లేరు. ఎవరో ఒక తెలిసిన వాళ్ళ ఇంట్లో ఒక 3 నెలల ఆశ్రయం ఉంటుంది అని అక్కడికి వెళ్ళినటువంటి వారు. కానీ వాస్తవానికి ఆయన యొక్క తలంపు, ఆయన చేస్తూ ఉన్నటువంటి సేవకు ఆయనకి ఎంతో ఘనస్వాగతం పలకవలసినటువంటి సందర్భం. ఎందుకంటే ఉన్నటువంటి ఈ జనులను మరి వాస్తవానికి జనులకు ఇవ్వగలిగేటువంటి నిజమైనటువంటి ఆనందము, నిజమైనటువంటి సంతోషము, నిజమైనటువంటి ప్రేమ అనేటువంటిది ఈ భౌతిక దేహపరమైనటువంటివి కాదు మనం ఇచ్చేటువంటివి. ఆత్మతత్వాన్ని తెలుసుకోవడానికి, ఆత్మకు సంబంధించినటువంటి, అంటే మరి ఏంటి నిజమైనటువంటి మన యొక్క నిజమైనటువంటి స్థితి, ఆ భగవంతుడిని ఆశ్రయించడము, ఆ భగవంతునికి శరణజొచ్చడము అనేటువంటిది మన యొక్క నిజమైనటువంటి స్థితి కదా. సో కనుక మరి ఆయన అక్కడికి వెళ్ళి చాలా ఇబ్బందులు పడుతూ ఆ భక్తి ప్రచారం, అక్కడ అసలు ఆ వీధుల్లో, ఆ రూట్లో అక్కడ ఉన్నటువంటి రూల్స్ రెగ్యులేషన్స్ ఏవి తెలియవు.
సో పరిస్థితులలో అక్కడికి వెళ్ళి ఆయన అక్కడ ఉన్నటువంటి ఆ జీవుల యొక్క స్థితులను నుండి ఉద్ధరించడానికి ఏదైతే చైతన్య మహాప్రభువుల వారు అలాగే భక్తి సిద్ధాంత సరస్వతుల వారు కాంక్షించారో వారి యొక్క భావాలను అంటే అంటే ఈ జనులను ఉద్ధరించడానికి వారు అక్కడికి వెళ్ళడం, ఆ తదుపరి వారికి అక్కడికి వెళ్ళిన తర్వాత కలిగినటువంటి మర్యాదలను, వారికి ఆయనకి ఇచ్చినటువంటి గౌరవము, అవన్నీ చూస్తే ఇక్కడ చెప్తున్నటువంటి శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి ఇది భక్తుడు ఎవరి నుండి గౌరవమును కోరుకోడు, అయినను అతడికి ఎచ్చటి కేగినను ప్రపంచ జనులందరితోనూ గౌరవమందును. ఇది మనకి నిలువెత్తు సాక్ష్యంగా శ్రీల ప్రభుపాదుల వారు మనకు ఉన్నటువంటి హిప్పీలను హీరోలను చేసినటువంటి ఈ వారిని కదా ఒక రకంగా చెప్పాలంటే మరి. సో కనుక మరి భక్తుడు అనేటువంటి వాడు సహజ సిద్ధంగానే జనులందరితోనూ గౌరవింపబడతాడు అని చెప్తూ ఉన్నారు. మరి సమస్తానికి కారకుడైనటువంటి ఆ జగన్నాథుడైనటువంటి శ్రీకృష్ణుని యొక్క భక్తులు, శ్రీహరి యొక్క భక్తులు ఆ భగవానుని ప్రసన్నుని చేసుకున్నటువంటి భక్తుడు అప్రయత్నంగానే ఈ జనులందరికీ కూడా ఆనందాన్ని సమకూరుస్తారు అని చెప్తుంటారు. మరి భక్తులు ఎప్పుడు నిజానికి జనాలకి భక్తి భావాన్ని, ఆ కృష్ణ చైతన్యాన్ని, కృష్ణ తత్వాన్ని ప్రచారం చేయడమే భక్తుల యొక్క ఇది. సో కనుక ఎల్లరూ కూడా ఆయనని గౌరవిస్తారు అని చెప్తారు. సో ముఖ్యంగా మనము పురాణాల్లో ఎన్నో కథలు చూస్తూ ఉంటుంటాం. దేవతలు ఏంటి, ఈ దేవతలు ఇంద్రుడు మొదలైనటువంటి వాళ్ళందరూ కూడా ఎవరైనా మంచిగా తపస్సులు చేస్తూ ఉంటే వాళ్ళ తపస్సులను భగ్నం చేయడం, యజ్ఞాలను భగ్నం చేయడము చేస్తూ ఉంటారు అని అనుకుంటూ ఉంటాం. చాలా స్టోరీలు చెప్తాం. కానీ ఒకవైపు నుంచి మరొక విధంగా చూస్తే మనము ఏమీ కూడా మాట్లాడం. ఎందుకంటే అక్కడ విశ్వామిత్రుడు కానివ్వండి, ఇంకెవరైనా కానీ వీళ్ళు చేసేటువంటివన్నీ కూడా భక్తి భావనతో చేసేటువంటివి కాదు. కనుకనే వాళ్ళంతా ఈ భౌతిక జగత్తు పైన ఆధిపత్యం చలాయించు ఏదో ఆంక్షిస్తూ చేయబడేటువంటివి వాళ్ళు చేసేటువంటి యజ్ఞ యాగాదులు ఏవైనా కాదు. కానీ అదే దేవతలు, విశుద్ధమైనటువంటి భక్తులు వారిని ఆశ్రయించినప్పుడు, వారికి తారసపడినటువంటి సందర్భాలలో వారికి ఎంతో గౌరవ మర్యాదలు ఇచ్చేటువంటి విషయాన్ని మనం చూస్తాం. చిన్న ఉదాహరణగా మనం చూసుకున్నట్లయితే, ఒక ఉదాహరణగా అర్జునుడు ఇంద్రలోకానికి వెళ్ళినప్పుడు ఇంద్రుడు తన సింహాసనంలో సగం స్థానం ఇచ్చి కూర్చోమని అంటారు. ఎందుకంటే అర్జునుడు విశుద్ధ భక్తుడు, తానేవి కాంక్షించడు, ఏవి భౌతికమైనటువంటి ఆపేక్షలు ఏవి కూడా కోరుకున్నటువంటి వాడు. సో అలా విశుద్ధ భక్తులకు దేవతలు కూడా ఆటంకం కలిగి ఇంకా వారి యొక్క సాంగత్వాన్ని కోరుకుంటారు అని చెప్తూ ఉంటుంటారు. అలాగే శివుడు పాశుపత హస్త్రాన్ని ఇస్తాడు. సో అది విశుద్ధ భక్తి, భక్తిలో, భక్తి భావనలో ఉన్నటువంటి వారికి. సో దేవతలు కూడా వారికి గౌరవిస్తారు, వారికి వారి యొక్క సాంగత్వాన్ని కోరుకుంటారు అనేటువంటిది మనకి ఎన్నో ఉదాహరణలుగా ఉన్నటువంటివి చూస్తూ ఉంటుంటాం. సో కనుక ఆ భగవంతుని యొక్క భక్తులైనటువంటి వారు, ఆ విశుద్ధ భక్తులు ఎప్పుడూ కూడా భౌతికమైనటువంటి వాటిని దేనిని కాంక్షించరు. కనుక ఏ దేవత కూడా వారి యొక్క స్థానాలకు ఏదైనా ఇబ్బంది కలుగుతుంది అనేటువంటి భావన వారిలో ఉండదు భక్తులను చూసినప్పుడు. అలా కాకుండా సిద్ధుల కోసం చేసేటువంటి వారు చూసినప్పుడు భయపడుతూ ఉంటుంటారు.
కనుకనే వారి యొక్క యజ్ఞాలు తపస్సులను భగ్నం చేయడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. ఎక్కడ వారికి అదే విశుద్ధమైనటువంటి భక్తులు కలిసినప్పుడు వారిని ఏ విధంగానూ వారు ఇంకా వారి యొక్క సాంగత్వాన్ని కోరుకుంటారు అని చెప్తూ ఉంటుంటారు. సో భక్తులు అనేటువంటి వారు ఎల్లప్పుడూ కూడా అలాగే మనము ఇక్కడ ధ్రువుడు కానివ్వండి, భక్త ప్రహ్లాదుడు, ఎందుకంటే ఇక్కడ చూడండి కొన్నిసార్లు భక్తులకు కష్టాలు వస్తూ ఉన్నా మరి కష్టాలు వస్తూ ఉంటుంటాయి. ఇక్కడ ధ్రువుడు కూడా అవమానించబడ్డాడు, అందుకోసమే వెళ్ళాడు. ఇవన్నీ కూడా భగవంతుని యొక్క లీలల్లో భాగంగా భగవంతుడు అంటే ఆ భక్తులకు కష్టాలు వస్తూ ఉంటే ఇంకా ఇంకా షైన్ అయ్యేటువంటి అంటే భగవంతుని వైపుకు ఇంకా ఎక్కువగా ఆకర్షించబడేటువంటి వాళ్ళలో ఉండేటువంటి భక్తి తత్వం ఇంకా వృద్ధి చెందేటువంటి. సో మనం ప్రహ్లాదుని చూస్తాం, తండ్రి ఎంత తనను హింసిస్తూ తనని ప్రయత్నం చేస్తే ఇంకా తనకి ఎక్కువగా అతని వైపుకు ప్రయత్ని చివరికి భగవంతుడే నరసింహావతారంలో వచ్చి తన తండ్రిని సంహరించినప్పుడు తన తండ్రిని ఉద్ధరించమని కూడా కోరుకుంటారు. అది భక్తులు. సో ఇక్కడ ధ్రువుడు కూడా ఎప్పుడైతే భక్తిలో విశుద్ధమైనటువంటి భక్తుడిగా మారాడో తన పినతల్లి యొక్క కాళ్లకు నమస్కరించడం జరిగినటువంటిది. సో ఆ విధంగా విశుద్ధ భక్తుడైనటువంటి దివ్య గుణభరితుడైనటువంటి ధ్రువుణ్ణి ఇంతకుముందు ఎంతో దుర్బుద్ధితో ఉన్నటువంటి రుచులు ఆస్వాదించాలి, ఇంద్రియ భోగ వాంఛలపైనే మమత్వాన్ని కలిగి ఉన్నటువంటి ఆవిడే చిరంజీవికమ్ము అని ఆశీర్వదించింది. అంటే అది భక్తిలో ఉండేటువంటి భక్తులను చూసి భక్తులకు జనులు ఇచ్చేటువంటిది. అందుకే ఇక్కడ శ్రీనివాసాచార్యులు పలికినటువంటి మనకి శ్లోకం కూడా ఉంటుంది షడ్గుణ ఈ గోస్వాములను గురించి, 6 గోస్వాములను గురించినటువంటి శ్లోకం చెప్తుంటారు శ్రీనివాసాచార్య. సమస్త విశ్వమందలి జనులందరి చేత గౌరవింపబడ్డారు ఆ షడ్గోస్వాములు అంటూ మనకి చెప్పబడినటువంటి బృందావనంలో ఉండేటువంటి వాళ్ళు ఎప్పుడు విశుద్ధమైనటువంటి భక్తులు. అందరూ వారు ఎప్పుడు కూడా ఇతరుల యొక్క ఈ పతిత జీవులను ఉద్ధరించడానికే ఆ భగవతత్వాన్ని భగవంతుని యొక్క తత్వాన్ని పుస్తకాల రూపంలో శ్లోకాల రూపంలో మనకి అందరికీ అందిస్తూ ఉండేటువంటి భక్తిని ప్రచారం చేసినటువంటి వారు. సో కనుకనే వారు ఆ విధంగా గౌరవించబడ్డారు అంటూ శ్రీనివాసాచార్యులు ఇచ్చినటువంటి కీర్తన మనకి ఆ షడ్గోస్వామి అష్టకంలో వస్తూ ఉంటుంది మనకు. హరే కృష్ణ మాతాజీ, ఎవరికైనా గుర్తుందా శ్లోకం? చంద్రావతి మాతాజీ. సాక్షాత్ దళిత్వేన సమస్త శాస్త్రే తస్తదా భావ్యత ఏవ సద్భిః. ప్రభుజీ భక్తుల గురించి, అది భక్తుల గురించి వస్తుంది. నానా శాస్త్ర విపుణౌ అనే నానా శాస్త్ర విచారణౌ ధర్మ సంస్థాపకౌ లోకానాం హితకారిణౌ త్రిభువనే మాన్యౌ శరణ్యాకరౌ రాధాకృష్ణ పితారవింద భజనానందేన మత్తాలికౌ వందే రూప సనాతనౌ జీవ గోపాలకౌ. హరే కృష్ణ. సో అలా మరి వాళ్ళు గోస్వాములు ఇంద్రియాలను తన ఆధీనంలో ఉంచుకున్నటువంటి షడ్గోస్వాములు సమస్తమైనటువంటి అన్ని రకాలైనటువంటి శాస్త్రాల్లో విపుణులైనటువంటి వాళ్ళని వీళ్ళందరూ కూడా గౌరవిస్తారు అనేటువంటి విషయాన్ని మనకి మన పూర్వ ఆచార్యులైనటువంటి శ్రీనివాసాచార్యులు చెప్పినటువంటి విషయాన్ని కూడా ఇక్కడ కోట్ చేస్తూ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేయడం అంటే భక్తులకు లభించేటువంటి భక్తి భావనలో ఉన్నటువంటి వారికి ఉండేటువంటి ప్రాధాన్యతను, అలాగే భక్తుడు కూడా ఎలా ఉండాలి అనేటువంటి దాన్ని కూడా మనం తెలుసుకోవాల్సిన. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చిన